హాయ్ ఆల్, వెల్కమ్ బ్యాక్. ఈరోజు వీడియో వన్ మోర్ యూస్ఫుల్ టిప్. పిల్లలకి బాగా జలుబు దగ్గు చేసేటప్పుడు ఇలా బొగ్గులు ఉంటాయి కదా, వాటిని ఇలా మనం జాలీలు ఉన్న దాంట్లో వేసుకొని ఇలా బొగ్గుల్ని అగ్గి చేసుకొని ఇది పక్కకు పెట్టుకున్నాక మన చేతికి ఆయిల్, కొబ్బరి నూనె అయినా నువ్వుల నూనె ఏదైనా అప్లై చేసుకొని ఆ బొగ్గుల పైన ఇలా మన చేతిని హీట్ చేసుకొని పిల్లలకి గుండె పైన, వీప్ పైన కాపుతూ ఉండాలి. ఇలా కాపడం వల్ల వాళ్ళకి కోల్డ్, కాఫ్ నుంచి రిలీఫ్ అనేది వస్తుంది. ఫ్రీ కూడా అవుతారు. దగ్గు అనేది వేగంగా తగ్గుతుంది. మీరు కూడా ట్రై